안녕하세요. 11월 14일 17시 예보가 알고 싶다입니다. 15일은 중부지방과 경북, 전북에 비가 내리고 일부 지역은 눈이 내릴 가능성이 있는데요. 비가 왜 어떻게 내릴지 그리고 눈은 어느 지역에 내릴지 한번 알아보도록 하겠습니다. 먼저 오늘 위성 수증기 영상입니다. 어제 우리나라에 영향을 줬던 저기압은 이렇게 빠져나가 있고요. 그리고 새벽에 우리나라에 찬 공기가 들어왔죠. 찬 공기가 이렇게 들어왔었는데 지금은 이렇게 동쪽으로 많이 이동한 것을 보실 수 있습니다. 그리고 우리나라 남쪽으로 이렇게 건조한 공기가 놓여 있는 것을 보실 수가 있는데요. 최근 6시간 동안의 흐름을 가만히 살펴보면 지금 우리나라 동쪽이나 이제 서쪽에서는 이렇게 공기의 흐름에 큰 변화가 있는 것에 비해서 우리나라 바로 아래쪽 이 건조한 검은색의 건조한 공기는 슬로우 모션처럼 굉장히 느리게 움직이고 있습니다. 이전에도 말씀드렸다시피 건조 공기는 수변한 공기보다 밀도가 크기 때문에 이 영역에서는 이제 공기가 가라앉으면서 점점 하강기류가 발달하게 되고요. 이 하강기류가 발달한다는 말은 고기압이 강해진다는 뜻이 되는데요. 지금 우리나라 남쪽을 중심으로 고기압이 발달을 하고 있습니다. 이 고기압이 점점 발달하면서 고기압에서는 시계 방향으로 바람이 불어나오죠. 그럼 여기에 중심을 둔 고기압에서 이렇게 바람이 불어들면서 남서풍이 불게 되는데요. 이 고기압이 남서쪽에 우리나라보다 남서쪽에 위치한 따뜻한 공기를 점점 우리나라 쪽으로 이렇게 퍼올려 주게 됩니다. 그런데 오늘 수능 한파라고 할 정도로 굉장히 추웠죠. 지금 우리나라에는 차가운 공기들이 놓여 있는데요. 이 따뜻한 공기가 불어들면 밀도가 낮은 따뜻한 공기가 차가운 공기를 타고 오르게 됩니다. 이제 옆면에서 보면 이렇게 지상 부근으로 찬 공기가 놓여 있고 그리고 따뜻한 공기가 이 찬 공기를 타고 오르면서 구름대가 발달을 하게 되는데요. 지금 합성 영상에서 보시면 이미 지금 여기 바레만 쪽에서는 이렇게 된 이런 원리로 만들어진 구름대가 만들어져 있고요. 네, 강수 형태 분포도에서 보시면 지금 이렇게 바레만에서 발달하고 있는 비구름대가 있고요. 이 고기압이 점점 남쪽으로 이동을 하면서 우리나라에 비가 내리기 시작하는 것은 이제 경기 북부나 강원 영서는 자정 이후가 되겠고요. 그리고 서울과 같이 중부 중간 지역은 새벽 3시 전후가 될 것으로 보고 있습니다. 고기압이 조금씩 남쪽으로 이동하면서 점점 이 강수 지역도 점점 이렇게 조금씩 남쪽으로 이동을 할 텐데요. 분포도에서 보시는 것처럼 16일 새벽까지 이제 충청도 그리고 전북, 경북 일부 지역에도 이렇게 비가 내리겠습니다. 그런데 강수분포도에서 색상을 보시면 여기 하늘색 그리고 보라색이 보이실 텐데요. 하늘색은 이제 비와 눈이 섞여서 내리는 것, 그리고 보라색은 눈이 내리는 것 지역입니다. 경기 동부 그리고 강원 영서, 강원 선지에는 이렇게 경기 동부와 강원 영서, 강원 선지 이렇게 동쪽으로 눈이 예보가 되어 있습니다. 처음에 위성 영상을 보면서 말씀드린 것처럼 지금은 한기가 이렇게 동쪽으로 빠져나가고 있는데요. 그래서 중부지방에서도 동쪽 지역인 경기 동부, 강원 영서의 이 지역에는 1cm 정도 눈이 쌓일 가능성이 있고요. 그리고 강원 산지, 고도가 높은 강원 산지는 1에서 3cm 정도, 3cm가량 눈이 내릴 것으로 보입니다. 하지만 지금 비가 내리는 원인이 아까 말씀드린 것처럼 따뜻한 공기가 이렇게 들어오기 때문이라고 말씀을 드렸죠. 그래서 점점 따뜻한 공기가 우리나라를 이렇게 채워나가면서 그리고 또 낮에 해가 뜨면서 기온이 오르기 때문에 경기 동부와 강원 영서도 점점 비로 바뀌어 내릴 가능성이 높습니다. 또 다른 포인트는 강수량인데요. 지금 보시는 분포도는 누적 강수량입니다. 6시간 누적 강수량인데요. 지금 비가 내리는 지역들의 강수량이 총 5mm로 며칠 전 그 13일에 내린 비에 비하면 굉장히 양이 적습니다. 이번 비가 지상과 가까운 하층에서 따뜻한 공기만 작용을 하고 높은 상공에서는 별다른 작용이 없기 때문인데요. 그나마 강수가 제일 강한 시간대를 보시면 15일 6시에서 12시 오전 시간대, 이 시간대입니다. 내일 아침이 되겠는데요. 이때는 지상과 가장 가까운
이제 하층 쪽으로 약한 기압골이 이렇게 통과를 합니다. 그래서 이 기압골의 도움을 받아서 이번 비에서 제일 비가 많이 내리는 시간대는 아침 시간대가 될 수 있고요. 물론 며칠 전에 내린 비만큼 강하진 않고요. 이제 이후 낮부터는 비구름대가 발달이 약해지기 때문에 비가 내렸다 그쳤다 하는 지역이 많겠습니다. 네, 이렇게 이번 비는 상공에서는 별다른 작용이 없고 지상과 가까운 하층에서만 비구름대가 발달해서 비의 양이 적은 편인데요. 그나마 출근 시간대에 맞물리는 아침에 가장 발달한다는 점 참고해 주시면 좋겠습니다. 오늘 예보가 알고 싶다는 여기서 마치도록 하겠습니다. 감사합니다.